시원한 갑옷. 아니 위치를 알려주세요. 남이팔 동경 126. 아모니아로 가야 되나? 남이팔 동경 125. 시원한 갑옷. 한국한 거 계속 빨면 되네요. 그리고 이 시원한 갑옷은 아래게 주겠습니다. 더우니까. 평양의 투구는 6기. 아, 아이템 다 얻었나 보네.
아이고, 유행하는 거 갖고 올걸. 조범수 찬다. 만회. 어, 칼날이 부러지는 도복. 디브. 뭐야? 뭐라고? 그 때문에 세계 각지에서 많은 싸움이 일어나고 있어. 나 또한 그런 분류한 사람들이 일. 나는 내가 하고 있는 일이 정말 올바른지 자신 없었어. 그럼 쿤과 다를 바가 없잖아. 카밀의 아버지를 나쁘게 말할 생각 없었는데. 하지만 저마다 이익을 얻기 위해 바다에 시크로드로 물려드는 난 바다에는 평화로운 날이 없겠지. 그건 사실이야. 어떻게 하면 되지? 욕망을 버리고 모두가 한자리에 모여 협의로 문제를 해결해 나간다면 그건 무리야. 사람은 누구나 다 행복을 추구하고 돈을 가지고 싶어해. 그런 사람들이 일확천을 꿈꾸며 노력한 덕분에 네덜란드가 발전한 것 아니겠어? 더 나은 생활을 영위하고자 하는 인간의 본능은 그 어느 누구도 억압할 수 없어. 릴다군. 아버지만도 이상만으로 문제를 해결할 수 없다는 것도 현실은 현실이지. 결국 무리일까? 사람들이 싸우지 않고 행복하게 산다는 것은 누군가가 바다의 패자가 되는 수밖에 없겠군. 패자. 그건 힘으로 세계 바다를 손에 넣는단 말인가. 무력으로 전 세계를 정복하란 말이 아니야. 무슨 소리야. 증표란 걸 모으란 얘기지. 누구나 다 패자로 인정하는 사람의 증표를 가지고 있으면 싸움도 없어지지 않을까. 왜? 일확정 눈앞에 떨려있는데 평등을 외쳐야 된다면 오래 갈 리 없잖아. 그래 그렇지. 하지만 아무도 트집을 잡을 수 없는 사람이 바다의 관리자로서 군림하고 있으면 아무도 저항할 수 없지. 바다의 관리자. 알았어. 호랭이 같은 아버지 앞에서는 형제 싸움을 못하는 것과 같은 이치지. 비유를 해도 어쩜 그런 비유를 할까. 대충 그렇다고 할 수 있지. 나보고 그런 호랑이 같은 아버지 역할을 하란 말이야? 그렇지. 나에게 그런 자격이 있다고 생각해? 자격이 없으면 증표를 손에 넣을 수가 없지. 우리 노력해서 패자로서의 질과 능력을 갖추면 되지. 내가 바다의 관리자. 응? 잠깐만. 게라르트 함대. 아이고, 함대 하나가 박살났구만. 잠깐만. 게라르트 대기. 캘리컷 됐고.
수비하고. 하나 둘 셋. 넷. 정양. 아, 퍼펙트. 선물? 아, 크리스티나.
해산시켰습니다. 나가풀 돈으로 뭐든지 살 수 있을 거라고 생각한 당치도 않은 녀석. 자업자득이야. 하지만 생각해보면 돈밖에 믿지 못한 불쌍한 사람이었어. 나는 그렇게 되지 않아서 다행이야. 그렇군요. 돈에 눈이 멀면 그것으로 인간은 끝입니다. 이봐 아저씨, 오늘도 재료가 없다고 말은 하지 않겠지요? 배고파요. 나도 배가 고프다. 나도. 오늘은 괜찮네. 일전에 일도 사과할 겸 실력 발휘를 내 요리를 만들어주지. 기대하고 있겠나? 아저씨에겐 안 좋은 일을 했나봐요. 어째서지? 나가풀은 이 가게로 봐서는 좋은 손님이잖아요. 돈도 많이 쓰고. 아, 그렇다고 할 수 있지. 그렇군. 확실히 돈을 잘 쓰는 손님이었지. 하지만 그때 난 인간으로서의 긍지를 잃고 있었다고 생각하네. 나가폴의 돈에 비위를 맞추려고 뭐든 하라는 대로 다 했지. 내 자신도 내가 꼴불견이네. 아가씨 그때 돈으로 살 수 없는 것이 있다고 했지. 그 말 때문에 나도 깨달았네. 그건 명언이었습니다. 앞으로 아가씨와 같은 긍지를 가진 사람이 되려고 한다네. 아저씨는 그런 말을 들으니까 창피하잖아요. 하지만 서로 열심히 해요. 고맙네. 그럼 그렇게 아저씨 이 지도 뭔지 알고 있나? 손님은 술값 대신에 놔두고 갔는데 난 무슨 지도인지. 꽃잎? 뭐지? 아가씨에게 주겠네. 난 필요 없으니. 고마워요. 와, 4,000원. 마음에 들어요?
응? 기운 차이 가자. 소드몬턴으로 나갑니다. 뱀이다. 타리아 알마블을 큰 독수 이상. 와, 좋아요. 안녕하세요 유튜브 시청자 여러분, 제가 다시 돌아왔습니다. 이제 돈은 어느정도 모았죠. 1, 10, 100, 1000만, 10만, 100만, 1000만 이 정도 돈이면. 잠깐만, 교역수 뭐 또 실었네. 이 정도 돈이면은 돈도 안 모아도 될 것 같습니다. 어딨어. 고아, 디브. 우선 디브로 한번 가봅시다. 고속 이동이 되죠. 이제 제가 그 큰 독수리상을 얻었으니까. 우찌사이가 선전포고를 했어요. 잘 됐네요. 좋아요. 저는 안 그래도 싸울 생각이었거든요. 당분간 좀 또 실어야 되겠네. 조선소 같은 데 가면 제가 바로 개조하겠습니다. 우띠사회가 먼저 시비 걸었어요. 즐겁게. 근데 스스로 무덤을 파는 거지? 이해를 할 수가 없네. 제 마음을 알았나? 쟤도 괜찮아? 뭐야? 좀 전에 저기서 아르미딜라는 동물 얘기를 들었는데 말이야. 저보다 딱딱한 가죽을 가지고 있다곤. 아르미딜의 철피라고 불려져 있다고. 저보다 딱딱한 방패란 말이야. 그런 방패가 있다는 겁니다. 해적 아지자, 해적 자코프, 오르무즈. 응? 헤르필레스라는 의학서, 이것도 이벤트가 나온 거고. 잠깐만 어디야 여기? 아덴이랑 소크트라. 무스카트가 항복을 했어. 저요? 페라롱스 아가리라는 스페인의 스파이를 찾아주게. 내 미모를 알아채는 눈이 높은 평가하지만 그 사람은 내가 무슨 관계가 있는 거죠? 만나면 알겠네. 여기 치즈가 젠트론의 상의가 선전포고를 했다고? 다들 뭔 일이지? 뭔가 화난 일이 잔뜩 있었나봐요. 반가워.
저 함대야말로 우리의 세력권 어지럽힌 알고트상이군. 오, 전원 전투 준비. 스네이크 G를 맡기겠다. 예. 에인젤, 배를 저기 후쪽으로 돌려라. 맡기만 주십시오. 포격 준비는 왠지 가슴이 두근거려. 모두 잘 들어라. 이 나와 알고트상의 중에서 누가 이 해역의 패자인지 증명할 때가 왔다. 오, 여해적이라고? 재미있는데? 쓰러뜨리고 말겠어. 모두들 전투 준비. 통일했던 우리나라를 발견. 생각보다 알고트가 릴이 되게 용감해요. 생각보다 보니까. 그리고 발데스한테도 먼저 선전포고를 같은 거를 했고, 그 발데스 말고 또 또 누구였지? 호드람한테도 선전포고 같은 비슷한 걸 하고. 야, 생각보다 강해. 강직한 녀석이야. 제가 오늘 이쪽에서 물러나겠다. 아, 고속이동 마음 편하네요. 금방금방 올라가니까. 역시. 아덴으로 가버렸네. 아브라함, 경상 입었네. 이야. 경상을 입어도 크리스티나가 싸움을 못하질 않아요. 와. 여자를 아주 잘 때려, 이 녀석. 50만원. 여기 황금망로인가? 어허. 빰빰.
소자의 귀걸이 마음에 드세요. 아르스타코스의 망원경, 북이 28 동경 5일. 호르무즈에 있겠네요. 동경 5일. 사페아 눈동자 또 무슨 얘기 하는데? 메두사의 방패. 춤을 잘 출 수 있게 되었어요. 살인하기 못하지만 좋은 걸 가르쳐 줄게요. 이 도시에 쭉 내륙으로 들어가면 옛날에 왕을 모신 모스크가 있는데 아주 멋진 보물이 있대요. 왕으로부터 인정받은 사람만이 그 보물을 손에 넣을 수 있다는 소문이에요. 한번 가보지 그래요. 가볼게요. 더운데? 모두 갈 길이 머니 물은 한꺼번에 마시면 안 돼요. 모래 폭포? 모래가 입에 앞이 보이지 않아. 오아시스다. 모두 지친 것 같으니 한숨 돌리고 하자. 잠시 휴식을 취한다. 예. 아니 벌써 출발이야? 불평을 하지마. 예. 조금만 더 하면 사막을 빠져나갈 수 있을 것입니다. 쟤도 저것을 봐. 마스지트 이셔를 발견했습니다. 아 막다른 길이군. 항아리 모양의 석판이 껴져 있다. 나그네여 성스러운 항아리를 왼손으로 들고 부어라. 왼손으로 돌렸잖아? 우와 뭐야 왼손으로 돌리라 그랬잖아. 이런 뭐 아이템 좋은 거 주려고 했던 것 같은데 싫어. 네가 먼저 거절했잖아. 저 개조를 좀 하고 더 이상 보니까 필요 없어요. 식량으로 전부 다. 격파해버렸죠. 이제는 뭐 아쉽다. 좋은 걸 얻을 수 있었는데. 어디로 갔지? 호르무즈 근처였는데. 북이 28 동경 5일. 북이 28 동경 5일. 와 아르타우스의 망원경. 자매에게 줘야 되겠네. 피 묻은 샴시르 북이 16 동경 4일. 한 대야? 제가 해적 너 따위 설교를 들을 필요 없다. 오, 배 한 대가 가라앉았어요. 이런 이해적한테 배 한 대가 가라앉을 줄 생각도 못했는데. 내 소중한 짐이
캘리컷에 벌을 받은 거예요. 지금보다 자신을 염려하라는 것이 순서 아닌가요? 아 열받네. 근데 배 한 대가 박살났어요. 아하 씨. 캘리컷 북위 16 뭐였는데? 피무드 잠시루가 북위 16 동경 4일 기억이 맞다면 북위 16 동경 4일이에요. 맞죠? 우띠인 상해는 해산했습니다. 와 게라르트가 없애버렸네요. 아 배가 4대가 뭐야 이 진짜. 돌아가는가? 이 녀석입니다. 72,000원. 아, 이거 이 정도 갖고 난 택도 없는데. 이 양반아 배 한 척이 사라졌다고. 용자의 시미타. 넌 내가 뭐 아이템 안 줬어? 북위 18 동경 57 무스카트 아 생일이었어? 용자의 시미타. 바세라 술집에서 저 찾는다 그랬어요 아까 술집 아저씨가. 또야? 나 총 4대라서 배가 5대가 아닙니다. 거리 두고 싸울게요. 아무래도 얘는 카르네이드는 아닐 거니까. 크리스티나 이길 것이고 육길이 이길 것이고 아 릴이랑 붙네 이 아지자가. 와 드리부터요. 와 크리스티나가 근데 진짜 검술이 상당히 높네요.
웬만하면 안 되죠. 한 대는 원래 무조건 맞아주는 것 같더라고. 잘가. 금은 없고. 뭐야, 직매를 개최할 생각이네. 후추는 어떻게 되나? 빨리 갖다 주게. 뭘 갖다 달라 그러네. 얘한테는 왜 이렇게 요청하는 게 많아, 애들이. 후추를 갖다 달래요. 뭐 저 여자 어디서 본 것 같은데? 어디? 이게 누구야? 지난번에 그 꼬마 아가씨 아냐? 다 당신 그때 만난 여해적이잖아. 이런 곳에서 만나게 될 줄 몰랐네. 꼬마 아가씨 배짱이 좋은데 이런 곳에 제 발로 걸어 들어오다니. 성한 몸으로 돌아갈 수 있을 것 같아? 안 되겠다. 어느새 포위당했어. 우릴 어떻게 하지? 이봐요, 당신 고작 이 정도밖에 안 돼요? 이런 식으로 사람을 겁주다니 비겁하잖아요. 뭐야 이 지방으로 말하는 게. 릴 대단하다니까요. 네, 릴이 용감해요 진짜. 그만하면 됐어. 갑자기 무슨 말이에요? 몇 번씩이나 말이야 알아듣겠어. 우리는 깡패가 아니란 말이야. 해적으로서 자존심도 없어. 아, 이런 사람이구나. 여기서 너를 죽일 생각은 없어. 난 어디까지 해적답게 바다에 널 매장시킬 생각이다. 그러나 그때는 사정 봐주지 않겠다. 그런 사람이랑 언제든지 상대해주겠어. 그 배짱이 마음에 들었어. 이름이 뭐지? 릴 알고트. 그건 그렇고 너 같은 어린애가 제독이라니 굉장하군. 왜 그래요? 아직도 할 말이 남았나요? 좋은 검을 가지고 있네. 그렇지만 너보다 나한테 더 잘 어울릴 것 같으니 멀지 않아 찾으러 가주지. 무슨 말이지? 때가 되면 무슨 소린지 알게 될 거야. 이만 가자. 오, 휴고 살았다. 이번에 정말 죽는 줄 알았네. 저런 자식들은 이쪽의 세계에 나가면 물러서는 법이야. 그 여자 정말 박력이 있는데 일도 무섭지만 난 그 여자가 훨씬 무서웠어. 뭐야, 쓸데없는 소리 하지마. 하지만 바다에서 결말을 내자는 걸 보면 나보다는 못하지만 그런대로 멋있는 여자야. 멋있다니. 앞으로는 그 여자한테 쫓겨다니며 살아야 할 텐데 어떻게든 되겠지. 괜찮아. 이대로 당하고만 있진 않을 거니까. 아무튼 기죽지 못하는 성격은 알아줘야 된다니까. 어우, 천사의 카타르. 잔뜩 싣고 다녀야 돼. 사파 위치 좀 알려줘. 타락천사의 카타르. 북이 2 동경 5구. 무스카트 쪽에 있네. 또야. 2대밖에 없네요. 2대 정도쯤이야 뭐. 껌이죠 뭐. 저 정도는 뭐. 또 만나다니. 뭐야, 게라르트 돈 못 벌고 뭐하는 거야 지금 이 녀석. 동아시아로 보내버릴까? 또 적군. 하지만 이 다음에는 반드시. 안됐다만 이 다음은 없을 것이다. 흐흐흐. 뭐라고? 어디 한번 더 지켜라 보시지. 무슨 소린지 못 알아듣는 모양인데 내 명령에 따를 사람은 입에 더 이상 없단 얘기야. 제기랄. 날 배신했군. 저 배 분위기가 심상치 않아. 그 여직의 부하들이 반란 일으킨 모양이네. 무슨 일일까? 어디 한번 구경이나 할까? 요즘 계속 지는 통에 우리 형편이 어떤 줄 알아? 당연히 내가 그 책임을 져야 하지 않겠어? 책임이라고? 대체 왜 알고트 상을 쫓아다니는 거지? 우리한테 말 못할 사정이라도 있나 보지? 알고트 상으로부터 내 아버지 유품인 피 묻은 샴시를 되찾겠다는 일념 하나로 그들을 쫓아다니는 거 누가 모를 줄 알아? 그래서 그런 게 아니. 요즘 내 꼴이 어떤 줄 알아? 빈털터리 해적도 못 따를 멍청이가 어디 있어. 각오는 돼 있겠지. 저대로 그냥 내버려두면 저 여자 목숨이 위험해. 어떡하지? 저런 놈들은 내가 처치해주지. 알. 뭐야 이 자식이 여기가 어디라고 함부로 끼어들어. 넌 입 닥치고 있어. 이 여자 큰 소리를 쳐. 이렇게 된 바엔 이놈 대쳐버려라. 3명이 모였네요. 나도 거들지. 이 3명이 있어야 이 이벤트가 일어납니다. 나도 싸우겠어. 이런 비겁한 남자들 용서 못해. 오늘이 내 놈들의 재단 날인 줄 알아라. 덤벼라. 내가 상대해주마. 어떻게 된 거지? 왜 나를 위해 싸우는 거지? 좋은 여까지만 해도 적이었는데. 우리가 불리하잖아. 좀 전에 기세는 어디로 갔지? 우리 알고트. 너도 이 여자를 구하러 왔나? 이제 그만하지 그래요? 누군 이 여자가 좋아서 이러는 줄 알아? 그리고 이게 너랑 무슨 상관이야? 저리 안 꺼져? 상관없지만 사람이 죽어가는 걸 보고도 그냥 내버려둘 수는 없어서 그래요. 그 여자에게 손 못 대? 이 여자 목숨이 그렇게 소중하다면 금이랑 교환하는 건 어때? 얼마면 되죠? 린, 이런 자리가 협상을 벌이자는 얘기야? 돈은 또 벌면 돼. 나를 위해 돈을. 금 200만원 받아야겠는데? 금 100만. 단서 없군. 좋다. 100만도 엄청 많이 받아가는 거지. 당신 이쪽으로 와요. 린, 볼일 다 봤으니 우린 이만 가자. 그래 날 배신할 줄이냐? 너도 이제 끝장이군. 왜 나를 구해준 거지? 그럴 수밖에 없는 상황이었잖아. 상황도 상황이었지만 바스라의 술집에서 우리를 얌전히 돌려보내준 데에 대한 보답이라고나 할까?
근데 왜 해적질을 한 거지? 그 솜씨라면 건실한 직업으로 충분히 돈을 벌 수도 있었을 텐데. 난 해적의 딸이야. 어릴 때부터 배고 배운 것이라고 해적질 뿐이지. 그랬어요? 아버지가 해적이었거든. 저자들은 아버지의 부하들이야. 그럼 아버지는 어디 있어요? 사고로 돌아가셨어. 그 검은 아버지의 유품이었어. 그럼 피 묻은 샴시르가 좋은 검이란 이 검을 두고 한 말이었군요. 난 아버지 같은 위대한 해적이 되고 싶었어. 아버지처럼만 된다면 무슨 짓을 하려고 했지. 당신이 이 검을 지니고 있는 것을 본 순간부터 어떻게 해서든 되찾아야겠다는 생각을 했지. 그렇게 하면 나도 위대한 해적이 되리라 생각했어. 하지만 내가 원하는 건 위대한 해적이 되고자 하는 것이 아니라 단지 아버지의 유품을 가지고 싶었을 뿐이라는 걸 깨달았지. 돈도 되지 않을 물건을 찾고 다녔어도 그들이 날 배반한 것도 어쩌면 당연한 일인지 몰라. 해적 생활에 미련이 남아있나? 내가 쫓고 있었던 건 해적이 아니라 아버지였으니 이젠 발을 빼야겠지. 그럼 우리랑 함께 가는 건 어때요? 썩기긴 아까운 솜씨잖아요. 당신 내가 그래도 괜찮겠어? 언제든지 대환영이에요. 고마워. 나 열심히 일할 거야. 생명을 은인을 위해서라도. 이제부터 날 아지자로 불러줘. 좋아요. 다들 방금 한 얘기 들었지? 아지자, 각오 단단히 해두는 편이 좋을 거예요. 뭐야? 이거 이벤트가 나 외웠는데 까먹어버렸네. 아이템 뭐 들어가려다가 지금 이 상황이 됐죠. 까먹어버렸는데. 다시 받으러 가자. 어우, 공간이 없네요. 빈 공간이. 해병 대기실 하나를 만들어야 되겠다. 더. 까먹었어. 북이 2, 동경 5구. 여기죠. 타락천사의 카타르. 후추를 갖다 달래요. 후추 어디 안 파나? 고아에서 후추 파네. 축복의 방패? 북이 23, 동경 38. 에이? 북이 23, 동경 38이면 아덴으로 가야 되네? 북이 23, 동경 38. 북이 23, 동경 38. 축복의 방패 처음 봤어.
뭐야 이건 또 뭐야 이 녀석. 저기 도망가 버렸네요. 금빛 고양이 북위 23 동경 3호. 네? 북위 23 동경 3호. 그것도 위쪽에 있네. 북위 23 동경 3호. 와 13만. 또 있어? 뭐야 이 녀석. 에잇. 친구들이 샴시를 줬지 너한테. 할아버지 사무엘 릴. 아지가 너무 세. 그러기에는 알이랑 붙네요. 나가풀? 나가풀 있었어? 허허. 피 왜 이렇게 없냐 근데? 알은 전에 한번 나가풀 한번 팬 적 있죠. 북위 23 동경 3호. 또 나가풀이야? 아 북위 23 동경 3호. 헷갈려 자꾸. 또야? 이게 해적이 많아? 제가
아니 이건 뭐 계속 싸웠네요. 이 사람 동경삼. 동아시아가 돈벌기 좋지. 왜 올라가질 않니? 금빛 고양이 만났고